హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ శ్రవంతి. ఇదొక మార్నింగ్ వ్లాగ్ అండి. చాలా బిజీగా ఈరోజు వంటలన్నీ పూర్తి చేశాను. ఏం చేశానో చూద్దాం పదండి. ముందుగా నేనేం చేశానంటే పూరీస్ చేశాను, అలాగే చపాతీ కూడా చేశాను. దాంట్లోకి బ్లాక్ చనా ఉంటుంది కదా, దాన్ని కర్రీ చేశానమాట. సో ఫస్ట్ పొద్దున నిద్ర లేవగానే చపాతీ పిండి అంతా తడిపి పెట్టేసుకున్నాను. ఆ తర్వాత వచ్చి ఈ శనగలు ఏంటంటే బాగా నానబెట్టి మొలకలు తెప్పించానమాట. ఒక 3 days బ్యాక్. వాటన్నిటిని ఫ్రిడ్జ్లో పెట్టుకున్నాను, ఎప్పుడైనా కర్రీ చేసుకుందామండి. నార్మల్గా శనగల కంటే కూడా మొలకెత్తిన శనగల్లో కొంచెం పోషకాలు ఎక్కువ ఉంటాయి కాబట్టి ఈ విధంగా చేస్తున్నాను. సో ఈ శనగల కర్రీ చేసుకోవడానికి చాలా సింపులే, కాకపోతే శనగలు ఉడకబెట్టడమే కొంచెం పని, మిగతాదంతా చాలా సింపుల్. ఈ కర్రీ కోసం నేను ఒక 2 onions 3 tomatoes తీసుకొని చిన్న పీసెస్ కింద కట్ చేసుకొని వీటిని కూడా పక్కన పెట్టేసుకొని ఒక చిన్న పాత్రలో ఆయిల్ వేసుకున్నాను. వేసుకున్న తర్వాత ఇందులో బిర్యానీ ఆకు, ఒక చిన్న లవంగ ముక్క, అట్లాగే చెక్క, దాల్చిన చెక్క అంటారు, ఇవి 2 వేసుకొని కొంచెం ఫ్రై అయిన తర్వాత ఆ తర్వాత మనం కట్ చేసి పెట్టుకున్న ఆనియన్స్ అనేవి దీంట్లో యాడ్ చేసి కొంచెం సేపు వేగనిచ్చిన తర్వాత మనం సన్నగా తురుముకున్నాం కదా టమాటోస్, అవి కూడా తర్వాత యాడ్ చేసి కొంచెం సాల్ట్ వేసి మూత పెట్టి ఉడకనిచ్చాము అని అంటే బాగా మగ్గిపోతాయి టమాటాలు అలాగే ఆనియన్స్ కూడాను. ఈ లోపల మనము పూరీ పిండి కలిపి పెట్టుకున్నాం కదా, సో దానికోసం పూరీల కోసం నేను చిన్న రౌండ్గా ముద్దలు చేసి పెట్టుకుంటున్నాను. ఇట్లాగన్నీ మాకు సరిపోయినంత ముద్దలు చేసి పెట్టుకొని మిగతా పిండిని ఒక బాక్స్లో పెట్టేసుకొని ఫ్రిడ్జ్లో స్టోర్ చేసి పెట్టుకుంటున్నాను, అంటే తర్వాత ఎప్పుడైనా వాడుకోవచ్చని. సో కర్రీని మళ్ళీ ఇంకొకసారి కొంచెం కలిపిన తర్వాత ఈ లోపల ఇదోని డబ్బాలు ఇట్లాగా నేను ఒక పొడి పిండి డబ్బా పెట్టేసుకొని ఉంటాను. ఎప్పుడైనా చపాతీలు చేయాలనుకుంటే డబ్బా మొత్తం కూడా తీసుకోకుండా, పిండి అంతా కూడా పక్కకు వెళ్ళిపోకుండా ఒక చిన్న డబ్బాలో వేసుకొని దాన్నే యూజ్ చేస్తూ ఉంటాను. నేను ఇవి కొంచెం పెద్ద పూరీలు చేశాను. నార్మల్గా అయితే నేను ఇంత సైజు పూరీలు చేయను, చిన్న పూరీస్ చేస్తాను. కానీ ఈసారి కొంచెం త్వరగా అయిపోవాలని చెప్పి అట్లా పెద్దవి చేశాను. ఈ పెద్దవి చేయడమే నేను చేసిన తప్పు. అసలు అక్కడంతా కూడా దుమ్ముగా ఉంటే అదంతా క్లీన్ చేసేసుకున్నాను. ఇప్పుడు నేను కర్రీ అనేది స్టవ్ చేంజ్ చేసేసాను, ఇటుపక్క పట్టకుండా అటుపక్క పెట్టేశాను. ఈ టమాటాలు అవన్నీ మగ్గిపోయాయి. ఇప్పుడు నేను శనగలు కూడా దాంట్లో వేసేసాను, వాటర్ తోటే వేసేసాను. ఎందుకనంటే అవి ఇంకా కొంచెం బాగా ఉడకాలి. ఆల్రెడీ ఉడికాయి, కాకపోతే శనగలు కొంచెం ఉడకడం లేట్ అవుతుంది, అందువల్ల మళ్ళీ వాటర్ పోసి మళ్ళీ ఉడకనిచ్చాను. ఈ పూరీలు పెద్దవి అవడం వల్ల చూడండి అవి సరిగ్గా పొంగట్లేదు, ఏదో చెక్కల్లాగా అట్లా వస్తున్నాయి అన్నమాట, క్రిస్పీగా. ఇట్లా కూడా బాగానే ఉంటాయి పూరీలు ఎట్లా చేసుకున్నా కానీ. సో కర్రీ ఆల్మోస్ట్ అలా ఉడికిపోయింది. ఇప్పుడు నేను దీంట్లో పసుపు, కారం, ధనియాల పొడి, గరం మసాలా, 2 tablespoons ధనియాల పొడి వేసాను, అట్లాగే అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసాను, కొంచెం సాల్ట్ కూడా యాడ్ చేశాను. మనకి మామూలుగా అయితే పావు బాజీ కలుపుతారు కదా, అది ఒకటి ఉంటుంది మ్యాషరు, అదన్నా యూస్ చేయొచ్చు, లేకపోతే నా దగ్గర అది లేదు, అందుకే ముద్దకం యూస్ చేస్తున్నాను. ముద్దకం యూస్ చేసి బాగా కొంచెం కానీ ప్రెస్ చేసామంటే ఆ పప్పు అంతా కూడా నలిగిపోతుంది, కర్రీ లాగా ప్రిపేర్ అవుతుంది అనమాట. బాగా ఇద్దండి ఇట్లాగా ఆయిల్ అంతా పైకి వచ్చిన తర్వాత కొత్తిమీర వేసుకొని దించేసామనంటే కర్రీ అనేది రెడీ అయిపోతుంది. సో కర్రీ ప్రిపేర్ అయిపోయింది. ఈ లోపల పూరీలు కూడా కాల్ చేసుకున్నాం కదా మనం. సో అది మార్నింగ్ బ్రేక్ఫాస్ట్, పూరీలు అండ్ అట్లాగే కాలా చనా కర్రీ అనమాట. ఇది కాలా చనా అంటే నల్లశనగలు కర్రీ. ఇట్లాగే మొలకెత్తిన పెసలతో కూడా సేమ్ ఇదే ప్రాసెస్లో చేసుకోవచ్చు. నేను కొంచెం డైటింగ్ చేస్తున్నాను, అందువల్ల పూరీ కాకుండా చపాతీలు యూస్ చేస్తున్నాను. తర్వాత వచ్చి వాషింగ్ మిషన్ని క్లీన్ చేసుకుందాం అనుకున్నాను. ఈ వాషింగ్ మిషన్ క్లీన్ చేసేదానికి ఫ్లిప్కార్ట్ నుంచి IFB డిక్లైన్ డిజైల్ ఏదో సమ్ పేరు నాకు సరిగ్గా నోరు తిరగట్లే. ఇదంతా చూడండి చాలా దుమ్ముగా మురికిగా ఉంది రబ్బర్ దగ్గర, అందుకని మొత్తం అంతా కూడా క్లీన్ చేసేదానికి ఇది ఏం చేయాలంటే మనం లిక్విడ్ ఎక్కడైతే వేస్తున్నామో అక్కడ, అలాగే డ్రమ్ లోపల, బయట రబ్బర్ ఉంటుంది కదా డ్రమ్ చుట్టూరా డోర్ వేసుకునే దగ్గర, ఆ రబ్బర్ లోపలికి మొత్తం అంతా కూడా ఈ పౌడర్ ఒక ప్యాకెట్ 2 ప్యాకెట్స్ వచ్చాయి, 200 grams, ఒక్కొక్కటి 100 grams, అట్లాగే 200 grams ప్యాకెట్ వచ్చాయి. ఒకటి యూస్ చేశాను, ఒకటి మొత్తం అంతా పౌడర్ అంతా వేసేసి
ఇప్పుడు నార్మల్గా వాష్ ఎట్లా చేస్తామో క్లాత్స్ వేసి సేమ్ అట్లాగే క్లాత్స్ వేయకుండా వాష్ అనమాట. సో సెట్ చేసుకున్నామనంటే అది నార్మల్గా వాటర్ వచ్చి మొత్తం అంతా కూడా వాష్ చేసేస్తుంది. బట్టలు వాష్ చేసినట్టే వాష్ చేస్తుంది. చూసారు కదా, నీళ్ళు కూడా కరెక్ట్గా వస్తూ ఉన్నాయి. ఇట్లాగా టోటల్గా మొత్తం అంతా కూడా 1.5 అవర్ టైం పడుతుంది. ఐఎఫ్బి మొత్తం అంతా వాష్ చేసి రిన్స్ చేసి దాన్ని డ్రై చేసి మొత్తం అంతా కూడా బయట తీసుకొని వచ్చేదానికి 1.5 అవర్ టైం పడుతుంది. ఇదండి అయిపోయింది, కంప్లీట్ అయిపోయింది. ఇప్పుడు ఓపెన్ చేసి చూస్తే కొంచెమే పోయిందండి, పెద్దగా ఏమి ఉపయోగం లేదనిపించింది నాకైతే. మళ్ళీ స్క్రబ్ తీసుకొని కూడా క్లీన్ చేసుకోవాల్సి వచ్చింది. అయినా సరే అంతగా పోలేదు, నాకైతే పెద్ద ఏమి అనిపించలేదు. అంటే లోపల ఏమైనా క్లీన్ అయిందేమో కానీ ఈ రబ్బర్ దగ్గర మాత్రం ఉండే పాచి అట్లా పేరుకుపోయింది, అది మాత్రం క్లీన్ అవ్వలేదు. లోపల కూడా అట్లనే ఉంది, కొంచెం ఇంకా కూడా అట్లనే ఉంది. సో నాకైతే పెద్ద ఉపయోగం ఏం లేదనిపించింది. సో మీకు ఎలా అనిపించిందో కింద కామెంట్ సెక్షన్లో తెలియజేయండి. అట్లా వాషింగ్ మిషన్ పని కూడా కంప్లీట్ అయిపోయిన తర్వాత నాకు మీషో నుంచి ఒక పార్సల్ వచ్చింది. ఇది నేనే ఆర్డర్ పెట్టుకున్నానులేండి. అసలు ఈ మీషోలో ఎందుకు తీసుకుంటానో అర్థమే కాదు నాకైతేను. యాక్చువల్గా క్వాలిటీ పెద్ద ఏం బాగుండవు, అయినా సరే తక్కువ ధరకు వస్తున్నాయని తీసుకోవడమే తప్ప ఉపయోగం ఏం లేదు నాకైతేను. సో ఏముందో చూద్దాము. ఇదిగోండి, ఇది నేను తీసుకున్నది. నార్మల్గా అయితే నేను మామూలుగా అనార్కలి మోడల్ అయితే ఎం సైజు, నార్మల్గా కట్స్ ఉండే టాప్ అయితే ఎల్ సైజు, ఇవి రెండు చూస్ చేసుకుంటాను. మీషోలో ఏంటంటే క్వాలిటీ అనేది తక్కువ ఉంటుంది కాబట్టి మనకి కొంచెం సైజ్ ఎక్కువ తీసుకోవడం బెటర్ అని అనిపించింది నాకు. అంటే ఇంతకుముందు తీసుకున్న టాప్స్ అన్నింటిలో కూడా అట్లా ఉన్నాయి. అంటే మొదటి బాడీ సరిపోయినా కానీ హ్యాండ్స్ దగ్గర టైట్ అయిపోయేది, ఒక్కొక్కసారి పొట్ట దగ్గరకు వచ్చేటప్పటికి టైట్ అయిపోతుంది. అట్లాగా రెగ్యులర్ సైజ్ రాదనమాట, ఎప్పుడు కూడా రాంగ్ సైజే వస్తుంది. అందువల్ల కొంచెం సైజు ఎక్కువ పెట్టుకుందాము, కావాలంటే ఆల్టరేషన్ చేసుకుందామని నేను ఎక్సెల్ పెట్టుకున్నాను. ఈసారి నా దరిద్రం ఏంటంటే ఉండిన దానికంటే చాలా పెద్దది వచ్చేసింది. ఎక్సెల్ నార్మల్గా చూడండి ఎంత పెద్దది వచ్చేసిందో, ఇంత లూజ్ వచ్చేసింది. ఇది రియల్ ఎక్సెల్ వచ్చింది, అప్పుడు దీన్ని చాలా ఆల్టరేషన్ చేసుకోవాలి, చాలా పెద్దది వచ్చేసింది. అండ్ స్టిచ్చింగ్ కూడా పెద్ద ఏం బాగుండదు, అంత నాకు కూడా ఏం నచ్చదు. కానీ తక్కువకు వస్తున్నాయని పెట్టుకోవడమే తప్ప పెద్దగా ఉపయోగం అయితే ఏముండదు. మీషోలో చూసేదానికి బాగానే ఉంది కానీ వాష్ చేస్తే మాత్రం ఎట్లా ఉంటుందో తెలీదు. ప్యూర్ కాటనే, ట్రాన్స్పరెంట్ కూడా కాదు, బాగుంది, ఎప్పుడైనా సరే వేసుకోవచ్చు ఇంట్లో ఉన్నప్పుడు. కాకపోతే ఈ డ్రెస్కి పాకెట్స్ అన్నా వచ్చి ఉంటే బాగుండేది, పాకెట్స్ కూడా లేవు, అంతా స్టిచ్డే అనమాట. పాకెట్స్ కూడా లేవు, ఒక అనార్కలి మోడల్ టైప్లో వచ్చింది. ఏం చేస్తాం, ఇంకా ఆల్టరేషన్ చేసుకోవాల్సిందేను. సో అది వీడియో. ఐ హోప్ మీ అందరికీ నచ్చింది అనుకో. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మోర్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ అండి. టేక్ కేర్, బాయ్ బాయ్.